ބަޔާންކުރާފަ، ثم قرأ رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވި، وأنذرهم يوم الحسرة إذ قضي الأمر وهم في غفلة وهم لا يؤمنون. ހުރިހާ ކަމެއް ފައިސަލާކޮށް ނިމޭ ދުވަހު، މާޔޫސްކަން ކުރިމަތިވާނެ ދުވަހުގެ ވާހަކައިން ކަލޭގެފާނު އެބައިމީހުންނަށް އިންޒާރު ކުރައްވާށި. وهم في غفلة، އެބައިމީހުން ވަނީ މި ހަގީގަތާ މެދުގަ ޣާފިލުކަމެއްގެ ތެރޭގައި. وهم لا يؤمنون، އެބައިމީހުން އީމާނެއްވެސް ނުމެވޭމެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން އުޚްތުން، މި އާޔަތާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަންޖެހޭ. އަޅުގަނޑުމެން އެ ދުވަހަކަށް އިންތިޒާރުކޮށް، މި ދުނިޔޭގަ އެއްބަޔަކު އެ ދުވަސް ދޮގުކޮށް، ރަސޫލު ބޭކަލުން ވަޑައިގެން ފޮތްބާވާލައްވާ، ޝަރީޢަތްތައް ތަންފީޒު ކުރައްވާ، ޖިހާދު ކުރައްވާ، ހަނގުރާމަ ކުރޭ ގޮސް މި ދުނިޔޭގަ މި ހިނގާދިޔަ ހުރިހާ ކަމެއްގެ ފައިސަލާ ނިމުނީ. ހުރިހާ ކަމެއްގެ ފައިސަލާ ނިމުނީ. އެހެންވެ ޤުރުއާން އަންގަވަނީ، وأنذرهم يوم الحسرة إذ قضي الأمر. މި ހުރިހާ ކަމެއްގެ ފައިސަލާ ނިންމެވޭ ދުވަހު، އެންމެ ފަހުގެ ނިންމުން ނިންމި އިރުގަ، ނަރަކައިގެ އަހުލުވެރިން ދެން ދާއިމަށް ތިމަންނަމެން ތިބޭނެ ކަމަށް އަލުން ހިސާބު ބެއްލެވި، އަލުން އިސްތިއުނާފް ކުރާނެ ކޯޓެއް ދާނެ ތަނެއް ނޯންނާނެ. ޝަކުވާ ކުރަން ދާނެ އިދާރާއެއް ނޯންނާނެ. އަލުން ދެން އަންނަ ފުރުސަތެއްގަ ތިމަންނަމެން މިތަނުން ނިކުންނާނެ ކަމުގެ އެއްވެސް އުއްމީދެއް ނެތި. ދެން އެބައިމީހުން އުއްމީދު ކުރަމުން ދިޔަ އެއްޗަކީ ކޮންމެސް ދުވަހަކުން މިތާނގަ ޢަޒާބުގަ އަހަރުމެން މަރުވެގެން ދާނެ ކަމުގެ އިންތިޒާރު. އެވެސް އެންމެން ބަލަހައްޓާގެން ތިއްބާ އެ މަރުވެސް މާތް ﷲ ޤަތުލު ކުރައްވާ ނިންމަވާލައްވާފަ އެ އަންގަނީ، يا أهل النار خلود لا موت. އޭ ނަރަކައިގެ އަހުލުވެރިންނޭވެ! ދާއިމީ ދެމިތިބުމެކޭ ވަނީ ތިބައިމީހުންނަށް މަރުވުމެއް ނުވޭ. އެ ޙާލަތުގަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ ތަޞައްވުރު ކުރައްވާ. އަންނާނެ މާޔޫސްކަން. ހިތަށް ވެރިވެގެން ދާނެ މާޔޫސްކަން. ހުރިހާ އުއްމީދެއް ފެނަށް ދިޔައީ. އިންތިޒާރު ކުރާނެ އެއްވެސް ހެވެއް އެއްވެސް ކަމެއް ނެތި ދިޔައީ. ދާއިމީ ޙަޔާތެކޭ ބުނީމަ ތަޞައްވުރު ކުރައްވާ. އެ ޙަޔާތުގެ ނިމުމެއް ދުވަހަކުވެސް ނާންނާނެ. ދުވަހަކުވެސް ނިމުމުގެ އުއްމީދެއް، ނިކުތުމުގެ އުއްމީދެއް ނާންނާނެ. އެމީހުން ނަރަކައިން ނެރުއްވާތޯ، ޢަޒާބު ލުއިކުރައްވާތޯ، ނަރަކައިގެ ބަނޑޭރިން ކާރީގަ ޝަކުވާ ކުރާނެ، يا مالك ليقض علينا ربك، އޭ މާލިކުއޭ، ތިމަންމެން މައްޗަށް، ތިމަންމެން ހަލާކު ކުރައްވާތޯ، ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ދަންނަވާދޭށޭ. އެ ޝަކުވާ، يا مالك ليقض علينا ربك، يا مالك ليقض علينا ربك. ޝަކުވާކޮށް، އެމީހުން ޝަކުވާކޮށް، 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 މިތަނުން އަހަރުމެން ހަލާކު ކުރައްވާތޯ، ނެތި ކުރައްވާތޯ، އެ ހުރިހާ ކަމަކާ ޝަކުވާ ކުރަމުން ދިޔައިމަސް، އެ ޝަކުވާ ކުރާ ކޮންމެ ފަހަރަކު ޖަވާބެސް ނާންނާނެ. އެތައް ބައިވަރު ފަހަރެއްގެ ޝަކުވާއަށްފަހުގަ އަންނާނީ އެންމެ ޖަވާބެއް، قال إنكم ماكثون، ތިޔަބައިމީހުން އެތާނގަ ދާއިމަށް ދެމިތިބޭނެ. އިތުރު އެއްވެސް ވާހަކަ. އެ އަންނާނެ މާޔޫސްކަން. ޤުރުއާންގަ ބަޔާންކުރަނީ، يوم الحسرة، އެއީ މާޔޫސްކަމުގެ ދުވަހެއް. ސަލާމަތްވާނެ ހުރިހާ މަގެއް ބަންދުވާ ދުވަސް. وهم في غفلة، އެބައިމީހުން ވަނީ މިކަމާމެދު ޣާފިލުކަމެއްގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް، އެހެން ރިވާޔަތެއްގަ އައިސްވޭ، އެކަލޭގެފާނު ދުނިޔެއަށް އިޝާރާތް ކުރެއްވި. وهم في غفلة، މި ދުނިޔޭގަ އަޅުގަނޑުމެން މިއުޅެނީ ކުޅެމަޖާކޮށް، ސަކަރާތް ޖަހާ، ހީ ސަމާސާކޮށް، މި ހުރިހާ ކަމަކާ ޣާފިލުވެގެން. ފިކުރެއް ޚިޔާލެއް ނެތި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންވީ، މި އިންސާނީ ޚަލްޤުތަކުން ބަރާބަރު ހަމަޔަށް ދެބަޔަށް، ތިންވަނަ ބައެއް ނެތި، ތިންވަނަ ތަނެއް ނެތި، ދެބަޔަށް ބަރާބަރަށް ބެހިގެން ދާއިރު ކޮބާތޯ އަޅުގަނޑުމެން؟ ކޮންތަނަކުންތޯ އަޅުގަނޑުމެން ކަނދުރާތައް އުފުލޭނީ މި ނިދާޔަށް؟ ސުވަރުގޭގެ އަހުލުވެރިންނަށް ނިދާ އިއްވޭ ވަގުތު އެ ސުވަރުގޭންތޯ އަޅުގަނޑުމެންގެ ކަނދުރާ އުފުލޭނީ އެ މަރާ ދިމަޔަށް ބަލަން؟ ނަރަކާގެ އަހުލުވެރިންނަށް ނިދާ އިއްވޭއިރު އެ ނަރަކާގެ ތެރެއިންތޯ އަޅުގަނޑުމެން ކަނދުރާ އުފުލޭނީ؟ ތިޔަބައިމީހުންނަށް ވަނީ ދާއިމީ ޙަޔާތެކޭ، ސުވަރުގޭގެ އަހުލުވެރިންނަށް މުޚާޠަބް ކުރެވޭ ހިނދު އެމީހުންގެ ތެރޭގަތޯ އަހަރުމެން ހިމެނޭނީ؟ ނަރަކާގެ އަހުލުވެރިން ތެރޭތޯ އަހަރުމެން ހިމެނޭނީ؟